މީގެ ހައްލަކަށް އަޅުގަނޑުމެން ވިސްނާއިރު، ހައްލަކީ ގާނޫނު އަސާސީއާ އަޅުގަނޑުމެން ގާނޫނު ނިޒާމް އިތުރަށް ހަރުދަނާ ކުރުން. ގާނޫނު އަސާސީ ތަސްދީގުވުމާ ގުޅިގެން އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު އެއް ޓޫލްސްތަކެއް އެބަހުރި، ޖުޑިޝަރީއަށް ބޭނުންވާ، ފަނޑިޔާރުންގެ މަސައްކަތަށް ބޭނުންވާ ޤާނޫނުތަކެއް އަދިވެސް އަޅުގަނޑުމެންނަށް ލިބުމުގެ މަގުމަތީގަ. އޭގެ ތެރެއިން އެއީ ޖިނާއީ އިޖުރާއަތުގެ ބިލްގެ މަސައްކަތް މިހާރު އެދަނީ ކުރެވެމުން، ޤާނޫނުލް ޢުޤޫބާތުގެ ބިލްގެ މަސައްކަތް މިހާރު އެދަނީ ކުރެވެމުން. ހަމަ މިހާރު އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި ގޮތުގަ ހެއްކާ ބެހޭ ޤާނޫނުގެ ބިލް ވެސް މިހާރު ހަމަ ބައެއް އިއްޒަތްތެރި މެމްބަރުންނާ އަދި މި ދާއިރާގެ މި ތަޖުރިބާކާރު ބޭފުޅުންނާ ގުޅިގެން މިހާރު އެ މަސައްކަތް ވެސް އެދަނީ ކުރެވެމުން.